เปิดฉากอย่างเป็นทางการครับ สำหรับงานสถาปนาอำเภอวังสามหมอนะครับ ทุกปีเป็นต้นมานะครับ เพิ่นสิจัดขึ้นในวันที่ 8 และวันที่ 9 วันที่ 10 ครับ จัดอยู่ 3 มื้อ 3 คืนอย่างยิ่งใหญ่ อันนี้คือสมัยที่ผมมาอยู่ใหม่ๆ ครับ จะมีแค่ 3 มื้อ แต่ปัจจุบันเปลี่ยนไปครับ พวกที่เขาเจ้าเหมาจัดงานหมอลำแหน่ สินค้าอุปโภคบริโภค เห็นแต่เขาเจ้ามาตั้งจัดตั้งแต่วันที่ 3 4 5 ไปแล้วครับ ขึ้นเป็นต้นไป พอฮอดวันที่ 10 แล้วก็ซั่วสิเก็บของได้ก็ 11 12 ครับ ประมาณฮอดวันที่ 12 รวมแล้วจัดประมาณ 8 มื้อ 8 คืนพุ้นล่ะครับ ซุมื้อนี้นะครับ บ่คือสมัยก่อน สมัยก่อนบ้านวังใหญ่เนี่ย เป็นตำนานวังสามหมอว่า เป็นวังที่แข่บักเฮ้ากินเจ้าลูกพญานะครับ ไปเสี่ยงเจ้าของอยู่หั่น ไปลี้เป็นวังใหญ่ เป็นวังงามนะครับ แล้วก็น้ำเลิกมีโขดหินงามก็เลยเป็นถ้ำอยู่ใต้น้ำ ก็เลยไปลี้อยู่หั่น ก็เลยเอาหมอสามคนนะ เว้าย่อๆ ให้ฟังเนาะครับเนาะ คันเว้ายาวนี่ 5 ชั่วโมงบ่จบเด้อครับ ตำนานวังสามหมอ ก็เลยหมอสามคน หมอสองคนลงไปถืกแข่บักเฮ้ากินเบิด หมอผู้ที่สามเป็นหมอผู้หญิงว่าเก่งคักครับ ลงไปไต้เทียนอยู่น้ำ ส่องเบิ่งว่าแข่ตัวใหญ่คักนี่อ้าปากว่ามันเฮียนคน ย่างเข้าไปมันก็คาบกึบ หมอผู้หญิงเห็นก็เลยไปเฮ็ดง้าวสองทางครับ เฮ็ดง้าวสองทาง คาบลงมาก็คือค้ำหนึ่งสองทางนะครับ ก็เลยจับแข่ได้ เอาข่าวใหญ่เสียกใหญ่เสียกมนต์คาถาล่ะ มัดใส่ต้นไม้ ดึงบักเฮ้าขึ้นมาซั่วสิได้นี่ จนต้นไม้กิ่ว อันนี้เป็นประวัติดั้งเดิมครับ ต้นไม้นั่นซุมื้อบ่ยังครับ บ้านวังใหญ่เขาเจ้ามาตั้งเขื่อนเป็นเขื่อนลำพันชาตินะครับเด้อ ซุมื้อนี้เลยบ่เห็น อันนี้เว้าถึงว่าประเพณี เพิ่นสิมักไปบวงสรวงอยู่บ้านวังใหญ่สมัยก่อน มีกระจ้ำ มีปู่ต่างๆ ไปท่องมนต์ท่องคาถาให้แข่ขึ้นมาครับ แข่บ่แม่นแข่บักเฮ้าดอกครับ แข่บักเฮ้าตายแล้ว ก็มีแต่แข่ซุมน้อยๆ อยู่ในวังใหญ่ยังมีแข่อยู่นะครับเด้อ ตะกี้เด้อครับ ซุมื้อก็ยังคือเก่าล่ะ แต่ว่าเป็นเขื่อนลำพันชาติไปแล้ว เพิ่นบวงสรวงก็สิมีแข่ขึ้นมาครับ ผมเคยไปร่วมงานหลายปี เพราะว่าผมมาอยู่อำเภอวังสามหมอ ตั้งแต่ พ.ศ. 28 29 ครับ มาอยู่วังสามหมอ นับจนปัจจุบันนี่ก็เกือบประมาณ 40 ปี ตอนนี้ก็เลยวกมาเว้าเรื่องประเพณีครับ อำเภอวังสามหมอก็เลยตั้งขึ้นมา สถาปนาขึ้นมา ณ วันที่ 8 ครับ พอฮอดวันที่ 8 ทุกปีบัดนี้ เพิ่นก็สิมีขบวนแห่ สมัยแต่ก่อนนี่สิบ่มีรถอย่างอื่น มีแต่รถอีแตนเอามาเอนะครับ มีเจ้าแม่คำบาง นั่งเทิงแข่บักเฮ้า มีสะดุ้งใหญ่ มีวัฒนธรรมท้องถิ่น ผ้าไหมแพรวา เป็นชนของชาวผู้ไทยเลยครับ อำเภอวังสามหมอเฮานี่ ประเพณีสวยงาม ประเพณีดีงามพร้อมครับ สมัยก่อนก็บ่ร่ำรวย แต่ซุมื้อนี่ผู้ไทยเขาเจ้ารวยกว่าผู้ลาว บ้านหลังใหญ่ รถไถ รถอีแตนนี่เต็มตารางเฮือน ปลูกมันปลูกอ้อยครับ อำเภอวังสามหมอ สุดยอดมากครับ ผู้ใดมาเที่ยวก็สิเห็นวัฒนธรรมนี่แหละครับ เพิ่นก็สิแห่วัฒนธรรม ขบวนยาวครับ ตั้งแต่ทางขึ้นวังสามหมอ จนฮอดวัดบูรพา แห่กัน แห่สิเริ่มแห่ประมาณเที่ยง จนบ่าย 4 โมงก็บ่แล้วครับ เพราะเนื่องจากว่าขบวนยาว ขบวนก็สิมีทุกตำบลครับ วังสามหมอ บ่ว่าสิเป็นตำบลคำโคกสูง ตำบลหนองหญ้าไซ ตำบลบ่ายาว หนองกุงทับม้า ผาสุกนะครับ โอ้ย หลายตำบลครับ จนหลงผู้ละผู้นับก็เลย ใครแน่ว่าเคยได้เฮ็ดเพลงหาเสียงให้ อบต. เทศบาลต่างๆ ก็เลยพอจำตำบลได้แน่ เพิ่นก็สิมีป้าย มีนางงามถือป้ายแต่ละตำบลครับ ย่างแห่ฟ้อนแข่งกัน มีที่หนึ่ง ที่สอง ที่สามพุ้นล่ะครับ รางวัลชมเชยพุ้นล่ะครับ บ่แม่นธรรมดาครับ ต่างคนก็ต่างจัดประชันขันแข่งกันในงานสถาปนายามกลางคืนก็สิมีมหรสพทุกคืนครับ โดยวงหมอลำดังๆ ต่างๆ ก็สิมา บ่ว่าสิเป็นปฐมบันเทิงศิลป์ หนูพันธุ์ วิเศษศิลป์นะครับ เห็นมาประจำครับ สมคิด บ่อทอง พรศักดิ์ ส่องแสง สมัยก่อนนะครับเด้อ แต่ผมมาอยู่ใหม่ๆ ก็สิมาวงดนตรีดังๆ ผมเคยจัดเทื่อหนึ่งกับพี่อำนาจแหน่ กับลูกน้องของแกรมมี่อีกผู้หนึ่ง บัญญัติ ภูรัตโส คนคำม่วง วงวีรพงษ์หมู่นี่ครับ มาประจำ แต่ซุมื้อบ่ได้ไปยุ่งไปเกี่ยวไปจัดนำเขาเจ้าล่ะครับ เพราะว่าเจ้าของก็เลิกออกจากวงการบันเทิงมา เป็นวงการขายอะไหล่รถยนต์ไปแล้วครับ เอ้า เว้าให้ฟังย่อๆ เด้อครับเนาะ